작년에 이맘때쯤 해가지고 코로나 유행하기 전에 코로나 생긴지 저희가 모를 때 2020 목표 설정을 한 적이 있어요. 오늘은 2021 목표, 새해 목표 이렇게 해가지고 제가 이거 연말 때까지 갖고 있겠습니다요. 와, 이런 바이옴에서 태어나는 것도 되게 희귀한 경험이다. 사막에서 태어난 적 한 번도 없는 것 같은데. 자, 그러면 내가 또 어떻게 무대를 꾸밀라 그러면 빗소리가 방해할 테니까 빗소리가 무대를 좀 지어주세요. 오케이. 우선 모래를 파주세요, 여러분. 난파선이 드러나게 음. 이렇게 파고 있으니까 왠지 어. 공룡 화석 발견하는 좀 그런 느낌. 고고학자가 된 느낌. 아니? 아닌데? 안 해. 너랑 말 안 할 거야. 아, 왜? 너 새해 계획 써도 안 읽을 거야. 아, 왜? 혼자서 새해 계획 잘 세워봐라. 올해 이루고 싶은 건 있어. 여자친구 사귀기? 야, 이거 되게 의미 있다. 이거를 트자. 그래서 새해 계획을 세운 다음에 저 먼 바다로 약간 나아갈 것만 같은. 그렇지. 그런 의미를 갖고 있어. 역시 케빈 형은 내 의미를 잘 알아주는구나. 거짓말. 케빈 형이 말했을 때 그냥 말한 거면서. 리얼크크만 쳐. 싫어. 리얼크크. 잘 갇혔어. 남이 아예 물 밑에서 물밑 작업. 뭔가 보기 싫어가지고 이렇게 놨어요. 다들 포지션이 있네. 근데 라미야, 정말 노고 정말 고마운데 요 물의 흐름 네. 안 생기게 해줄래? 원래 있던데. 그러니까 그 원래 있던 걸 없애라고. 물을 조금 더 열심히 깔았으면은. 이야, 여러분, 배 복원했어요. 이거 난파선 복원하는 거 언제 보여준 적 있나? 야, 이거 배 복원해 버렸어요, 여러분. 자, 그러면 배 위에서 펼쳐지는 2021 새해 목표. 다들 여기 가운데다가 상자 놓을 테니까 그 다음에 여기에다가 책가기 펜 다 넣자. 아우 쓰레기 다 넣는 거 봐. 씨. 저 근데 빗소리 형 거 안 봐도 알 것 같아요. 뭔데요? 여자친구 사귀기. 아니야. 5초 동안의 공백 뭔데? 아니야. 첫 목표부터 지금 쓰고 있는데 물음표 뭐지? 사람들 10가지만 써도 되죠? 10가지? 네. 아니 10가지나 쓸 게 있어? 뭐 그 정도로 2021년을 헛되게 보내시려고 한 거 아니죠? 시에나, 우리 엔더 드래곤 잡고 올까? 오, 깜짝이야. 와, 이게 어떻게 된 일이지? 케빈님 강하시네요. 충전할 새도 없었네. 그러면 우리 한 마리 더 잡을까? 그래. 드래곤알 나왔지? 내려와요. 야, 레벨 미친듯이 떨어지네. 하나. 끝 아니었어? 와. 우후. 우와. 우후. 엔더 드래곤 망가지면서 충전한다. 우리 그럼 위더도 잡을까? 그럴까? 그러자. 원펀치! 자, 그럼 먼저 새해 계획 라미 거
운동 꾸준히 해서 근육 늘리기. BMI 재보니까 평균보다 근육량이 많다고는 하는데 운동하던 때 근육량을 다시 찍고 싶음. 코스프레 컨셉 사진 포토북 만들기. 수중 촬영 가고 싶음. 오. 이번에 하여튼간 게로나 때문에 여러분들 못한 게 너무 많죠. 그래가지고 덜 아프기. 이거 배달 음식 줄이면 야 덜 아파 이거. 배달 아이, 음식 동생이 진짜 자꾸. 내장 썩어. 아이 동생이 자꾸 와가지고 누나 배 안 고파? 이러면서 자꾸 꼬셔요. 내장 그걸 썩어. 내장 썩어. 방송 꾸준히 하기. 작년에 너무 꾸준히만 하고 재미는 모르겠음. 의무적으로 켰음. 아 약간 즐기고 싶다. 컨텐츠가 필요한 상태. 이사 와가지고 지금 방 넓어졌는데 어지르면 피규어 전시대 갖다 버린다 그래서 방 깨끗하게 유지해야 됨. 복싱 배우기 약간 1번이랑 비슷하죠? 복싱 배우기. 네. 아마추어 대회도 나가고 싶다고요? 네. 이제 앞으로 라미한테 개기지 말기 우리. 아니 이건 뭐야? 개인 방송에서 편하게 욕한 게 버릇돼서 부모님 앞에서도 욕함. 헐 누구예요? 아니 라미님 이거 마지막 목표인가요? 야 이건 아니지. 옷 만드는 법 배우기. 그 다음에 코스프레 옷 100벌 채우기. 부모님 싫어할 것 같음. 이건 왠지 탈락될 것 같고. 유튜브 편집 연습. 아 근데 저 90벌, 아 80벌이에요 80벌. 80벌? 빗소리 컨텐츠 풍부해진 거 축하드리고요. 나 만들 줄 알면 사이즈 맞춤이야. 아니야 안 만들 거야. 빗소리 언제 올라오나요? 웨딩드레스 입었던 영상. 그러니까요. 일단 그게 아마 다음 주에서 다 올라갈 것 같아요. 오 기대됩니다. 연비는 캐치프레이즈가 있네요. 2021년은 내 세상. 내 세상. 유튜브 영상 500개 달성, 구독자 10만, 재미있게 방송하기. 사람답게 살기 또 들어갔고요. 25만원짜리 운동기구 한 번도 안 쓴 거 싫어하냐? 야 진짜 너무하다 25만원은. 와 아직까지도 나에게는 할부금이 남아있다고. 아 할부만 냈네. 야 이게 뭐야. 완벽한 독립 지난 해랑 약간 달라졌죠. 원래 독립하고 싶다였는데 11월 독립에 확정이 됐죠. 그렇죠? 그리고 지금 독립한 맛있는 거 집에 사 먹기, 사람답게 살기. 이게 실패네. 약간 2, 3번이 합쳐지면은 아니에요. 사람답게는 못 살겠어요. 아무래도. 내기하실 분 사람답게 살기 되나 안 야! 되나 내기하실 분 2주 깨끗이 살다가 그 이후로 점점 귀찮아서 아 내일 하지 뭐. 아 아니야. 다음에 하지 뭐. 저도 한 표 아, 뭐. 하겠습니다 그거. 아 몰아서 하지 뭐 하다가 이제 나중에 집 가면 야 돼지우리가 있었네. 약간 아니, 이렇게 된다고. 아니거든. 배당이 얼만데? 4번 지성과 인성을 겸비한 사람 되기. 땡! 탈락인데요? 땡이라니. 아 이거 좀 애매한데 지성과 인성? 물론 애들이 건드릴 때는 절대 봐주지 않기. 하지만 넓은 마음 가지기. 난 그릇이 큰 사람이다. 애들이 시끄럽게 굴어도 난 평정을 유지할 수 있다. 아 욕하면 안 돼. 욕하면 안 돼요. 되겠냐? 될 거 같냐? 야 되겠냐? 되겠냐 진짜. 이거 건드릴 때 아닙니까? 저 봐주지 않아야 되는데. 되겠냐 진짜 킹 받네. 밥 잘 먹기. 이거 병원 잘 다니기. 요거 약간 그거예요. 지금 사람답게 살기에 포함되는 그런 목표들. 그 다음에 열심히 일하고 열심히 쉬기. 나머지는 괜찮은데 사람답게 살기만 좀 지켜봐. 진짜 내가 옆에서 지켜보면서도 조마조마한 거 있지. 약간 이제 죽는 거 아닌가 싶어가지고. 아무튼 그렇고요. 다음은 2D. 유튜브 트위치 활동 꾸준히 주 6회 생방에 주 5회 업로드? 목표. 아니 될 목표를 아니 미안해 아니야 아무튼 열심히 한다는 얘기잖아요. 땡. 땡이야. 몸무게 줄이기. 현재 250kg에서 80kg로 줄이기. 뭐라고? 예, 엄청난 목표라고요 지금. 너 코끼리세요? 사랑하자. 그녀를 찾아보자. 나의 그녀는 어디에? 그녀를 찾겠어. 빗소리 때문에 애들 다 물들었어. 아니야 다들 외로운 거지.
야 이거 뭐야 3대 몇백 치기 트위치 유튜브 부업 월 몇백 만들기 이건 뭐야 요리 연습하기 나 솔직히 마피아 크루에서 지금 요리 제일 잘하는 것 같다 어. 근데 거짓말. 제대로 하고 싶어진다 이거 뭐죠? 아 저도 승우 아빠 이거 승우 아빠님 마이하루짱 뭐야 크루원들이랑 친해지기 솔직히 그렇게 친한 건 아닌 것 같아 아니야 나는 방송할 때 말고는 우리 크루랑 이야기 잘 안 하긴 하지만 그래도 우리 크루들 좋아해 지금 이대로도 좋은 것 같아 그치? 이건 뭘 쓴 거야 결국에는 친해지고 싶다는 거야 아니라는 거야 뭐야? 아니 나보고 지금이라도 어색하게 괜찮은 거- 지냈다며. 아니 지금도 괜찮은 거 같은 거야 뭔가 생각해보니까 그래서 굳이 친해져야 되나 싶은 거지. 제일 초라하다 아니 7초라도 안 보이면 뭐냐고. 아 진짜 상상도 못했네 진짜 미쳤다 도라이 새끼인가 진짜 뽀글이 유튜브 7만 찍기 자취하기 현실 컨텐츠 해보기 합방 컨텐츠 그 다음에 빗소령 집 가서 먹을 거 먹기 그 다음에 케빈 형 스튜디오에서 누나 홀딱 자주 얻어먹기 그리고 유튜브 4회 이상 유지하기 개인 방송 자주 하기 8근육 복구하기 현실 촬영하기 스튜디오 촬영 왜 이렇게 많아 이거 근데 이게 은근히 현실적인 거 알아 다? 하고 있는 게 더 많은 것 같은데? 야 맞아. 그래 지금 하고 있는 거 거의 유지하기 아니야? 합방 같은 거 빼고는 맞지? 그렇죠. 뒤에 계신 집주인분이 많이 화가 나신 것 같은데 아니에요 화 안 났어요. 연말에 보라색 머리한테 별 좀 4개 받아갖고 화나신 것 같으니까 이번엔 꼭 가서 5개 주세요 알겠습니다. 올해 하는 거 보고요. 1년 동안 다 보고 정해야지 별점은. 아니 솔직히 모쏠 아니시잖아요 근데 여기서 밝힙시다 모쏠 아니시잖아요 모쏠은 아니죠. 네. 아 근데 그냥 그렇게 쓴 거지. 살아 평생 못해본 연애하기 1번 우려를 멈추고 일에 집중 이거 제가 맨날 했던 말이죠? 빗소라 여자친구 생각하지마 일이나 하고 있어 열심히 약간 그렇게 맨날 했던 말이에요 1번에 딱 우려를 멈추고 2번을 하는 거지. 이거 뭐예요? 불음주를 실천하기? 금주하겠다 이거입니다. 아 불음주 왜 저따구로 쓴 거야? 이렇게 잠깐만 헛된 맹세를 자제할 것은 뭐예요? 이제 분명히 또 어디다가 앞글자 다 따봐요. 앞글자 뭔데? 살우불헛 아닌데? 그러니까 헛된 맹세를 좀 자제하겠다. 아 저 이거. 그 대각선. 대각선. 아유 이걸 또 숨겨놨네 이씨. 정말. 아 진짜 월드 클래스 김춘식의 계획 최근에 춘식이가 개인 방송하다가 아르헨티나에 있는 500만 유튜버한테 호스팅을 받아가지고 지금 인스타 팔로워가 저보다 훨씬 많아졌어요 그쵸? 인스타 팔로워 4배 증가 현재 15,700명이고요. 진짜 와. 대단해요 지금 시엔이가 올린 게시물이 인스타에 하나 있는데 그게 여느 100만 유튜버들보다 좋아요 더 많이 찍혔거든요 지금 대단한 기세로 성장하고 있는 시엔이 스페인어 배우기 올라 아르헨티나 올라 아르헨티나. 맙크루 최초 해외 진출 도전 건강관리 운동이라도 하던지 챙겨 먹어야 야 37종 뭐냐? 저거 뭐지? 암튼 해외 진출이랑 뭐야 안 썼어? 끝으로 가봐. 끝으로 가봐. 저 새끼 끝에 못 쏘았어. 저 새끼 끝에 못 쏘았어 무조건. 아 해외 진출을 발판으로 이 사람들 통수 후리기 딱대. 뽀그라 연장 챙겨라. 이 묻어버리자. 사람 하나 묻는데 원래 2장 받는데 우리가 형한테는 1장만 받을게. 다시 쓸게요. 무덤에다가 깃발은 아르헨티나 깃발로 꽂아주자 그러면. 자 케빈 형. 왜 이렇게 많아? 자 첫 번째 욕 줄이기 전 연령 컨텐츠. 네. 아닌 것 같은데 이거. 아 할 수 있어 할 수 있어 할 수 있어 우리는 할 수 있어 우리가 하는 거야 우리가 욕 줄이고 약간 순화하고 정말 욕 같은 거는 정말 써서 정말 재밌을 때 극대화할 수 있을 때만 실패 아닙니다 여러분들 실패 댓글 금지 고 자 두 번째 구독자 65만 명. 65만 명
목표 올해 목표입니다 여러분들. 구독과 좋아요 눌러주시고 부탁드려요. 자, 세 번째. 게로나 끝나면 팬미팅. 그래 이거는 팬미팅 좀 하자. 진짜 팬미팅은 정말 우리 작년부터 원래 작년에 여러분들 2번 하려 그래서 심지어 맞아. 원래 중간고사 끝나고 2번 하려 그랬어. 1, 2학기 중간고사 끝나고 2번 해가지고 시기적으로 2번 하려 그랬는데 한 번도 못했죠. 이번 해에는 제발 좀 할 수 있기를. 자, 네 번째. 여름 전까지 볶은 녹아버린 초콜릿 볶은 되찾기. 써니님 덕질 못하게 하기. 이건 뭐예요? 아 요즘에 써니님이 자꾸 BTS 좋아해가지고요. 볼줄 아시네. 그래가지고 뭐야? 요즘에 상대가 월클이다 보니 제가 긴장감이 이만저만이 아니거든요. 그래서 볶음 만들려고요 저도. 이채 케빈 나도 월클인데 긴장되지 않나? 빨리 얘 무덤에다가 아르헨티나 깃발 꽂아. 알았어 미안해 죄송합니다. 아! 뽀글아 6번 안 읽었다. 6번 뭔데? 케빈 였고. 아, 맞다. 6번. 뭐라 써있는데? 마피아 크루 전원 전 월급 멤버. 인상하기. 전 멤버 월급 10배 이상하기. 음. 못 지킬 시에